بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިވަގުތުކޮޅު މި ގެނެސްދެނީ ޙަޤީޤީ ގޮތުން ހިނގާފާވާ އެކިއެކި ޤަދީމީ ޒަމާނުގެ ޙާދިސާތަކަށް ބަލާލާ ގެނެސްދޭ ވާހަކަތަކެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވާހަކަތަކަކީ ޙަޤީޤަތުގަ ވެސް ހިނގާފާވާ ވާހަކަތަކެއްކަން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފާވާ، އެކަލޭގެފާނުގެ އަރިހުން ޞައްޙަ މަގުން އައިސްފާވާ ޤަދީމީ އަދި ޙަޤީޤީ ވާހަކަތަކެއް. މިއަދު އަޅުގަނޑުމެން ހަމަ މި ހުށަހަޅާލަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފާވާ ވާހަކައެއް. ބަނީ އިސްރާއީލުންގެ ތެރޭގަ ހިނގާފާވާ ކަމެއްކަން ވަރަށް ސާފުކޮށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ޙަދީޘެއްގަ. އެކަމަނު ޙަދީޘް ކުރައްވާފަ މިވާ ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އެބަހުރި. އެހެންކަމުން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ފުންކޮށް ކަނުލާ އަޑުއަހާ ވިސްނުންތެރިކަމާ އެކުގަ އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަތުން މުހިއްމު. ބަނީ އިސްރާއީލުންގެ ތެރެއިން މީހަކު ބަނީ އިސްރާއީލުންގެ އެހެން މީހެއްގެ ކައިރީގަ އެދުނޭ 1000 ދީނާރުގެ ދަރަންޏެއް އޭނައަށް ދިނުމަށް، މަސައްކަތެއް ކުރުމަށްޓަކާ. ދީނާރަކީ ރަނުގެ ފައިސާ، ދިރްހަމަކީ ރިހީގެ ފައިސާ ފޮތި. އެހެމާ ދީނާރު އަގު ބޮޑުވާނެ. އެހިނދުގަ އަނެއް މީހާ ބުންޏޭ ތިމަންނައަށް ގެނެސްދޭށޭ ހެކިވާނެ ބަޔަކު، ނުވަތަ ހެކިވެރިޔަކު. މީ އެޒަމާނުގަ ވެސް އޮންނަ ގޮތް. މިއަދުވެސް އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ރިވެތި އުސޫލަކީ ދަރަންޏެއް މީހަކު ދޭކަމަށް ވަންޏާ އެކަމަށް ހެކިވާނެ މީހަކު ހުރުން އަދި އެ ދަރަނި ދައްކާދެވޭނެ ގޮތެއްވެސް ކަނޑައެޅިފަ އޮތުން ނުވަތަ ބުނެދިނުން ނުވަތަ އެ ދަރަނި ލިޔެވިފަ އޮތުން. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ ހަގީގަތުގަ. އެހެންނަމަވެސް އެއްބަޔަކު އަނެއްބަޔަކު ކުރާ އިތުބާރެއްގެ ދަށުން ދަރަންޏެއް ދިނުމަކީ އެއީ މަނާކަމެއް ނޫން. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ދީނީ ގޮތަކީ އެކަމަށް ހެކިވާނެ ބަޔަކު އަދި އެކަން ލިޔެ އެއްބަސްވެފަ ބޭއްވުން. އޭނަ ދެންނެވިއޭ ﷲ ފުދޭ ހެކިވެރިޔަކަށް. ދެން އަނެއް މީހާ ދަރަނި ދޭ މީހާ ބުނެފިޔޭ ގެންނާށޭ ކަފީލަކު. ކަފީލުންނަކީ އެއީ ބަދަލުގަ އޭނަ ދަރަނި ނުދެއްކިއްޖެޔާ ދެން ދައްކާނެ ކަމަށް ހެކިވާ މީހާ ނުވަތަ އެކަމަށް މި ހަވާލުވާ މީހާ. كفى بالله وكيلا. ﷲ ފުދިވޮޑިގެންވޭ ވަކީލަކަށް ވެސް. މި ދެ ހާލަތުގަސް އޭނަ މިހެން މި ބުނަނީ. އަނެއް މީހާ ބުނެފި ތެދެކޭ ތީ. ކޮންމެއަކަސް ﷲ އަށް ވަކީލުކޮށްފަ، އަދި ﷲ އަށް ހެކިކޮށްފަ މި ހަވާލު ކުރާތީވެ، އަނެއް މީހާވެސް ތެދުވެރިކަމާ އެކުގަ ހަވާލުކޮށް ބައްލަވާ. އޭރުގަވެސް އެބައެއްގެ ތެރޭގަވެސް އީމާންދާރު މީހުން އުޅެމުންދާ މިންވަރު. ކޮންމެއަކަސް އެ ކަނޑައެޅި މުއްދަތަކަށް އަނބުރާ ދެއްކުމަށް ކަނޑައަޅާފަ 1000 ދީނާރު ހަވާލުކޮށްފި. އެއްކަލަ މީހާ ދިޔައީ ކަނޑަށް. މި އަޅުގަނޑުމެން ދިވެހިންނާވެސް ވަރަށް ގުޅޭ ވާހަކައެއް މީގަ މި އަންނަނީ. ސަބަބަކީ ކަނޑުގަ މަސައްކަތްކުރާ މީހެއް މި. ދިވެހިންނަކީ ގިނަ މަސައްކަތްތަކެއް ކަނޑަށް ހަމަ ބިނާވެފަވާ އަޅުގަނޑުމެންގެ ބޮޑު ސަރަހައްދަކީ ކަނޑު ކަމަށްވާތީ. ކޮންމެއަކަސް ކަނޑުގަ މަސައްކަތް ކުރާ މީހެއް އެމީހާ އެ މަސައްކަތާއެކުގަ ކަނޑުގަ އޭނަގެ މަސައްކަތް ކުރިއަށް ދިޔުމަށްޓަކާ ދަތުރު ފަށާގެން ގޮސް އެހެން ރަށަކަށް ހިނގައްޖެ. ކޮންމެއަކަސް ދުވަސްތައް ހަމަވެ، މުއްދަތު ހަމަވެ، ދަރަނި އަދާކުރަން ޖެހޭ ދުވަސް އަންނާތީވެ، ދަރަނި ހިފާގެން، ދަރަނީ ގޮތުގަ އޭނަގެ 1000 ދީނާރު ހިފާގެން ދިޔުމަށްޓަކާ ދަރަނި ނެގި މީހާ މަސައްކަތް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މޫސުން ގޯސްވެ، ކަނޑުގަދަވުމުގެ ސަބަބުން ދަތުރުފަތުރު މުޅިން ހުއްޓިފާވާތީވެ، އެއްރަށުން އަނެއް ރަށަށް ދެވޭނެ ގޮތެއް ނެތް. އެހެންވީމާ ދަތުރު ކުރާ އެއްވެސް އެއްޗެއް އޭނާ އުއްމީދުކޮށްގެން ހުރެ ހުރެ ވެސް ނުލިބުން. އެންމެ ފަހުން އޭނާގެ ވިސްނުމަށް އައީ ލަކުޑިގަނޑެއް ކަނޑާލުމަށްފަހު އޭގެ ތެރެއަށް 1000 ދީނާރާ އަދި އޭނާ އެ ލިޔަން ބޭނުންވާ ވާހަކައެއް ލިޔެފަ ލުމަށްފަހު ރަނގަޅަށް އެތަން ބަންދުކުރި. އެ ކަނޑާލާފަ ތަން ރަނގަޅަށް ބަންދުކުރި، ފެން ނުވަންނާނެ. އެއަށްފަހުގަ ކަނޑަށް ދޫކޮށްލަނީ. އެ ދޫކޮށްލާއިރު އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަނީ، ތިމަން މިވެނި މީހަކު އަތުން ނަގާފައި މިވަނީ 1000 ދީނާރު، މި ހަވާލުވާނެ ފަރާތެއް ކަފީލެއް ދޭށޭ ބުނީމަ ތިމަން ދެންނެވީމޭ އިބަ އިލާހެއް. އޭނަ އެކަމަށް ރުހުނޭ. ދެން ހެކިވާނެ ފަރާތެއް ގެންނާށޭ ބުނީމަ ތިމަން ދެންނެވީމޭ އިބަ އިލާހެއް. އޭނަ އެކަމަށްވެސް ރުހިގެންނޭ ހުރީ. އެހެންވީމާ، ތިމަން ހޯދަ ހޯދާ އެއްވެސް ސަވާރުވާނެ އެއްވެސް ސަވާރީއެއް، ސަވާރުވެގެން އެރަށަށް ދާނެ އެއްވެސް އެއްޗެއް ނުލިބުނޭ. އެހެންވީމާ، ތިމަންނަ މި އިބަ އިލާހަށް ވަކީލުކޮށްފަ، އިބަ އިލާހަށް ހަވާލުކޮށްފަ، އިބަ އިލާހަށް މި އަމާނާތް ހަވާލުކޮށްފަ މި ދޫކޮށްލަނީއޭ ކަނޑުގެ ތެރެއަށް. ކޮންމެއަކަސް އެ މީހާ މި ދޫކޮށްލުމާ އެކުގަ، ކަނޑުގެ ތެރެއަށް ދޫކޮށްލުމާ އެކު، ކަނޑުގެ ރާޅުތަކާ އެކުގަ އެއްކަލަ އެތި ދަތުރު ކުރަން ފަށާފި. އަނެއް ރަށުގަ ދަރަނި ދޫކުރި މީހާ މިހިރީ، އެ ދަރަނި ހިފައިގެން އެ މީހާ އަންނަ ދުވަސް ޖެހުނު އިރުގަވެސް ނާސްގެން އެކަމާ ކަންބޮޑުވެގެން، އަދި އެ ރަށުން އަންނާނެ އުފާވެރިކަމުގެ ޚަބަރެއްވެސް ނެތް، އެއްވެސް ދަތުރުކޮށްފަ އަންނަ އެއްޗެއް ނެތުމުގެ ސަބަބުން. އެހެން ދަތުރުކޮށްފަ އަންނަ އެއްވެސް އެއްޗެއް ނެތީމާ، އެ މީހާގެ ޚަބަރެއްވެސް ނުލިބޭނެތީވެ، އޭނާގެ އިންތިޒާރީގަ އޭނާ ހުންނަމުން ދިޔަ. ކޮންމެ ދުވަހަކުވެސް ހެނދުނު ގޮނޑުދޮށަށް ނިކުމެ ބަލާ އެއްޗެއް، ދޯންޏެއް އެއްޗެއް އައިތޯ ނުވަތަ އެއްވެސް ސަވާރީއެއް އައިތޯ. ކޮންމެއަކަސް އެއްދުވަހަކު އޭނައަށް ފެންނަނީ ރާޅުތަކާ އެކުގަ އައިސް ލައްގާތަން އެއްކަ ލަކުޑިގަނޑު. އެހެންނަމަވެސް އޭނައަކަށް ނޭނގެ މީގަ މިއޮތީ ކޯޗެއް ކަމެއް. ގޭގަ އަލިފާން އަންދާ ބޭނުން ކުރުމަށްޓަކާ ލަކުޑިގަނޑު ހިފައިގެން މިދިޔައީ. ގޮސް ފަޅާލި އިރުގަ ކުއްލިއަކަށް މި ވެއްޓެނީ އޭގެ ތެރެއިން 1000 ދީނާރާ އަދި ލިޔެފާވާ ލިޔުމެއް. އެ ލިޔުމުގަ އޭނަ ބަޔާންކޮށްފަ މިވަނީ މި ހާދިސާ މިގޮތަށް ސަވާރުވެގެން ދާނެ އެއްވެސް އެއްޗެއް ނެތުމުގެ ސަބަބުން ތިމަން މީތި މި ފޮނުވާލީ މިގޮތަށްށޭ ހަވާލު ކުރުމުގެ ގޮތުން. އަނެއް މީހާ އެކަމަކު، ދަރަނި ފޮނުވި މީހާ އެކަށް ޔަގީންކަމެއް ނެތް އޭތި ދާނެ ކަމަކަށް. އެހެންނަމަވެސް އުއްމީދުކޮށްގެން ފޮނުވީ ﷲ އަށްޓަކާ، ދަރަނި އޭނަ ނަގާފާ ވީއިރު ﷲ ހީކޮށް ދަރަނި ނަގާފަވާތީ އެ ދުވަހަށް އޭތި އަދާކުރުމުގެ ގަސްތުގަ. އެހެންވީމާ، ޔަގީންކަން ނެތީމާ، މި ޒަމާނުގެ އެހެން މުވާޞަލާތު ކަންތައްތައް ނެތުމާ އެކުގަ، ދެން އެންމެ އަވަހަށް ފުރައިގެން އައި އެއްޗަކުން އިތުރު 1000 ދީނާރު ހިފައިގެން އެ މީހާ ދަރަނި ދިން މީހާ ކައިރިއަށް އަތުވެއްޖެ. އޭނާ ކައިރިއަށް އައުމަށްފަހުގަ ދަންނަވަނީ މީ އެންމެ ފުރަތަމަ އެރަށުން މިރަށަށް މިފަހުން ދަތުރުކުރި އެއްޗެއް، އޭގައި ތިމަންނަ މިއައީ، ތިމަންނަ މިއޮތީ ތިބާޔަށް ހަވާލުކުރަން ޖެހޭ 1000 ދީނާރެއް. އެހިނދުގަ އޭނަ ސުވާލު ކުރަނީ، ތިބާ އެއްވެސް އެއްޗެއް ފޮނުވިންހޭ ތިމަންނަޔަށް؟ މީނަ ބުނަނީ، ކިހިނެއްހޭ ފޮނުވާނީ، ދަތުރުކޮށްފަ އަންނާނެ އެއްވެސް އެއްޗެއް ނެތިގެން ތިމަންނަ ދަތުރުކޮށްފަ މި އައީ އެންމެ ފުރަތަމަ އައި އެތީގެ. ދެން އެމީހާ މި ބުނަނީ، އެހެން ވެއްޖެއްޔާ ލަކުޑިގަނޑުގެ ތެރޭގަ 1000 ދީނާރު ތިބާ ފޮނުވީމެއްނޫންހޭ ތިމަންނަޔަށް؟ އެ 1000 ދީނާރު ތިމަންނަޔަށް އެފަރާތެއް މެދުވެރިކޮށް، އެފަރާތަކާ ހަވާލުކޮށް، އެފަރާތެއް ހެކިކޮށް، އެފަރާތެއް ވަކީލުކޮށް ތިޔަ ފޮނުވި ފަރާތުން ރައްދުކޮށްދެއްވައިފިއޭ. ތިބާ އެނބުރި ދާށޭ. އައްލާހު އަކްބަރު. މި ޙަދީޘް އިމާމް ބުޚާރީ ހަ މަޤާމެއްގަ އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވާފައި، ހަ މަޤާމެއްގަ ދަލީލު ގެންނެވުމަށްޓަކާ. ރިވާޔަތަކީ ޞައްޙަ ރިވާޔަތެއް. މި ރިވާޔަތަކީ އިސްރާއީލީ ޙާދިސާއަކަށް ވިޔަސް، މާނައަކީ ބަނީ އިސްރާއީލުގެ ތެރޭ ހިނގާފައިވާ ޙާދިސާއެއް ކަމުގަ ވިޔަސް. މި ވާހަކައިން އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ނިކަން ބައްލަވާ މި ބޭކަލުންގެ ތަޤްވާވެރިކަމާ ތެދުވެރިކަން ހުރި މިންވަރު. ދަރަނި ހަވާލުކުރި މީހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރަން ބުނެވުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކިކޮށް އެކަން ކޮށްދިނުމަށް އެދުނީމަ، ދެން ނެތް އޭގަ އެއްވެސް އިންކާރެއް. އެކަމަށް ޤަބޫލުކޮށް އީމާންވެއްޖެ. އެހެންވެގެން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފާވޭ، މި ރިވާޔަތުގެ ވާހަކަ ދައްކަވާފަ އެކަލޭގެފާނު ވިދާޅުވެފާވޭ، ތިމަން ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުގަ މަޖްލިސްތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ނުވަތަ އެއްބައި ބޭކަލުން އަނެއްބައި ބޭކަލުންނަށް ވިދާޅުވަމޭ އޭގެ ތެރެއިން ކާކުހޭ ބޮޑަށް ތަޤްވާވެރިކަން ބޮޑުވެފަ އީމާންތެރިކަން ބޮޑީ. މާނައަކީ ދަރަނި ނެގި މީހާހޭ ނުވަތަ ދަރަނި ދިން މީހާހޭ. އޭނަވެސް ވަރަށް ބޮޑު ތެދުވެރިކަމަކާ ވަފާތެރިކަމެއް ހިތުގަ އޮވެގެން، ﷲ އަށް އޮތް އިތުބާރެއްގެ ބޮޑުކަމުން ދަރަނި ހަވާލުކުރި. އެއަށްފަހު އޭނައަށް އެ ދަރަނި އެހެން މަގަކުން ލިބިއްޖެވެސްމެ، ރައްދުވެސް ވެއްޖެ. އެހެން ނަމަވެސް، އެކަން އަސްލު ލިބުނުކަން ދަރަނި ފޮނުވި މީހާއަކަށް ނުވެސް އެނގޭނެ. އެކަމަކުވެސް އޭނަ އެ ދަރަނި ލިބުނުކަން ބަޔާންކޮށް އޭނަ އެކަމަށް ހެކިވެއްޖެ. އެހެންވީމަ އޭނަގެ އީމާންތެރިކަމަކީ، ތަޤްވާވެރިކަމަކީ ކުޑަ ކަމެއް ނޫން. ހަމަ އެފަދައިން ދަރަނި ނެގި މީހާ، އޭނާ އެއްގޮތަކުން ފޮނުވަން މަސައްކަތްކޮށް، އެއްގޮތަކަށްވެސް ދަތުރު ނުލިބިގެން އެންމެ ފަހުން އިތުރު ގޮތެއް އޭނަ ޚިޔާރު ކުރީ ﷲ އަށް ވަކީލު ކޮށްފަ، އުއްމީދު ކޮށްފަ. އެހެންނަމަވެސް އެއީވެސް ދަރަނި ނެގި މީހާ ލިބޭނެކަން ޔަޤީން ގޮތެއް ނޫން. މާ ސިންގާ ކަނޑުގެ ރާޅުތަކު ތެރެއަށް ދޫކޮށްލާއިރުގަ ދެން ވާނެ ގޮތެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެހެންވީމާ، އަމާނާތް އަސްލު އަދާކުރެވުމަކީ އެ ދަރަނި ނެގެވުނު މީހާޔާ ހަމަޔަށް ގޮސް އެ މީހާއަށް އޭތި ރައްދުކޮށްދިނުން. އެހެންވީމާ، އިތުރު އަނެއްކާވެސް 1000 ދީނާރު ހިފައިގެން އެދިޔައީ އެ ރައްދުކުރަން. އެހެންނަމަވެސް ﷲ ގެ ރަޙްމަތުން އެ ވަނީ ރައްދުކުރެވިފަ. އަޅުގަނޑުމެން މިތާނގަ ހަނދާން ކުރަންވީ ތެދުވެރި މުޢާމަލާތަކީ އެއީ ކޮންމެ މުޢާމަލާތެއްގަ ކަމުގަވެސް އިޚްލާޞްތެރި ތެދުވެރި މުޢާމަލާތަކީ އެއީ ކާމިޔާބުވާނެ މުޢާމަލާތެއްކަން. ވިޔަފާރި ކުރިކަމުގަވެސް، ކޮމްޕެނީއެއް ހެދިކަމުގަވެސް، އަދި އެނޫންވެސް އެނޫން މުޢާމަލާތެއް ދެމީހަކު އެއްވެގެން ނުވަތަ ގިނަ ބަޔަކު އެކުވެގެން ކުރިކަމުގަވެސް، އަދި ދަރަނި ނެގުން ކަހަލަ މުޢާމަލާތެއް ކުރުމުގަވެސް އަޅުގަނޑުމެން ތެދުވެރިވެ އިޚްލާޞްތެރިވާންވީ މާދަމާ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ޖަވާބުދާރީ ވާން ޖެހޭނެކަން ޔަޤީންކޮށްގެން ތިބެ. އޭރުން ކޮންމެ ފަރާތަކުން ވެސް މަސައްކަތް ކުރާނެ އެ ފަރާތެއްގެ ޙައްޤު އަނެއް ފަރާތަކަށް ލިބެންވާ ޙައްޤު އަދާކޮށްދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއް މިތަނުގަ އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަން ބޭނުންވޭ ނިންމާލުމުގެ ކުރީގަ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ދަރަނި ނެގުމަށް އަވަސްވެވަޑައިގަންނަވާ. ދަރަނި ނެގުމަކީ އެއީ އެދެވިގެންވާ ގޮތެއް ނޫން. އެހެން ނަމަވެސް ގޮތެއް ނެތިއްޖާ ދަރަނި ނެގުމަކީ ޙަރާމް ކަމެއް ނޫން، ހުއްދަ ކަމެއް. އެހެން ނަމަވެސް އޭގަ ވަފާތެރިކަމުގެ ނިޔަތް އޮތުން ވަރަށް މުހިއްމު. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވާ ޚަބަރުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަނީ ދަރަނި ނަގާ މީހާގެ ނިޔަތުގަ، އޭނަގެ ހިތުގަ، އޭނަގެ ޤަޞްދުގަ ވަފާ އޮތްކަމަށްވާނަމަ، މާނައަކީ އެ ދަރަނި އަދާ ކުރުން އޭނަގެ ނިޔަތުގަ ޤަޞްދުގަ އޮތްކަމަށްވާނަމަ، އިޚްލާޞްތެރިކަމާއެކު އޭނަގެ އެ ނިޔަތް އޮތްކަމަށްވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ އެ ދަރަނި އަދާކޮށްދެއްވަވާނެ. އެހެންވީމާ، ދަރަންޏެއް ނަގަން ޖެހޭނީ އެހެން ގޮތެއް ނެތި މަޖުބޫރުވެގެން، އެ ދަރަނި ނަގާ އިރުގަވެސް އޭނަގެ އިޚްލާޞްތެރި ނިޔަތަކަށް ވާން ޖެހޭނީ އެ ދަރަނި އަދާކުރުން، ﷲ އަށްޓަކާ ތެދުވެރިވެގެން، އެ ނިޔަތުގަ އޭނަ މަސައްކަތް ކޮށްފި ކަމަށްވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރަނި އަދާކުރުމުގެ ތައުފީޤު އެމީހަކަށް ދެއްވަވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފިލާވަޅަކީ ހުރިހާ ޒަމާނެއްގަވެސް ތެދުވެރި، ވަފާތެރި، އީމާންދާރު މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރާ ކަމަށް، އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ބޭކަލުން ވެވަޑައިގަންނަވާ ނުވަތަ ވެވަޑައިގެންފައިވާ ބަރޯސާ ވެވަޑައިގަތުމުގެ ނަތީޖާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަޔާ ޚިލާފަށް ކަން ހިންގަވާ، އެ ބޭކަލުންގެ ނިޔަތާ ޤަޞްދާ އެއްގޮތަށް އެ ބޭކަލުންނަށް ކަންކަމުގަ ހިންމަވާ ދެއްވަވާ ފަހިކޮށްދެއްވަވާކަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިފަދަ ފިލާވަޅުތަކުން، މިފަދަ ވާހަކަތަކުން ރަނގަޅު ޢިބްރަތްތަކެއް ލިބި، މިކަންކަމުން އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުންތައް އިޞްލާޙުވެގެން ދިޔުމުގެ ފުރުޞަތު މިންވަރު ކުރެއްވުން. އިންޝާﷲ މާދަމާވެސް އަޅުގަނޑުމެން އާ ވާހަކަޔަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.